హలో గాయ్స్, దిస్ ఇస్ జిందా, యూర్ వాచింగ్ జిందా ఛానల్. ఈ వీడియోలో మీకు నేను కొత్త కార్ అయితే న్యూగా లాంచ్ అయిన కార్ అయితే ఖచ్చితంగా మీకు ఈ వీడియో అయితే చూపించడం జరుగుతుంది. ఇది న్యూగా కార్ లాంచ్ అయిందన్నమాట. ఇది మహీంద్రా థార్ 44 మౌంటైన్ వైట్ అనమాట. సో ముందుగా ఈ వీడియోని న్యూగా మన ఛానల్లో చూసే వాళ్ళు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అయితే ఖచ్చితంగా చేయాలి బిగులు. అండ్ నెక్స్ట్ మనకి ఈ వీడియోలోకి వెళ్తే ఇది మహీంద్రా థార్ అనమాట, 424 అనమాట. ఇంతకుముందు ఇలాంటి కార్ నేనైతే ఎక్కడైతే చూసింది లేదు. మంచి ఫీచర్స్ అయితే ఉన్నాయి. అండ్ ఇంతకుముందు ఇలా సేమ్ ఇదే కంపెనీలో కార్ అయితే ఉంది, కానీ 424 అయితే కాదు, ఇది వేరే మోడల్స్ అనమాట. సో వైట్ కాకుండా ఇంతకుముందు బ్లాక్, రెడ్ అండ్ బ్లూ అయితే వచ్చాయి. ఇప్పుడైతే వైట్ అయితే వచ్చింది, కానీ అయితే బెస్ట్గా ఉందన్నమాట. నేను చూసిన ఫీచర్స్లో అన్ని కార్స్లో ఈ మహీంద్రా థార్ అనేది బెస్ట్ అనమాట. సో ఇది 25th ఏప్రిల్ రిలీజ్ అవుతే జరుగుతుంది. సో మన ఈ ఫ్యూచర్స్కి వెళ్తే, సో ఈ ఫ్యూచర్స్ అయితే చూసారు. కీ ఫీచర్స్ వచ్చేసి ఫ్యూయల్ టైప్ వచ్చేసి డీజిల్ ఉంటుంది అనమాట. ఇంజన్ డిస్ప్లేస్మెంట్ అనేది 2184 అనమాట. సో నెంబర్ ఆఫ్ సిలిండర్స్ వచ్చి 4. వావ్. మ్యాక్సిమం పవర్ వచ్చేసేసి మనకి 130 హెచ్పి అని ఉంటుంది అనమాట. సో ఫ్యూయల్ ట్యాంక్ వచ్చేసి 57.0. బాడీ టైప్ వచ్చేసి ఎస్యూవీ అనమాట. ఈ ఎస్యూవీ అనేది మనకి చాలా అయితే యూస్ఫుల్ అవుతుంది. మనకి హై స్పీడ్ అనమాట ఎస్యూవీ ఉంటే బాడీకి. సో ఈ కార్ యొక్క బయట ఉన్న అవుటర్ సైడ్ బాడీస్ అనేది ఎస్యూవీ ఉంటే మనకి ఎక్కువ పవర్ అయితే పెరుగుతుంది అనమాట ఇంజన్స్కి. ఎందుకంటే బాడీ వెయిట్ చాలా తక్కువ ఉంటుంది అనమాట ఎస్యూవీ. మెటల్ ఫ్రేమే, బట్ చాలా తక్కువ ఉంటుంది అనమాట. సో ఫాగ్ లైట్స్ ఉంటాయి ఫ్రంట్న. ఫాగ్ లైట్స్ అనేది మనం ఇప్పుడు మార్నింగ్ జర్నీ చేసేటప్పుడు ఫాగ్ ఉంటుంది, మంచు అప్పుడు, వింటర్ అప్పుడు. సో ఈ ఫాగ్ లైట్స్ అయితే మనకి రోడ్ క్లియర్ కనబడడం అయితే జరుగుతుంది ఈ ఫాగ్ లైట్స్ వల్ల. సో ఫ్యూయల్ టైప్ డీజిల్ అనమాట. నెంబర్ ఆఫ్ సిలిండర్స్ 4 ఉంటే పైన మీద అయితే చెప్పాం కదా పైన. సో ఈ యొక్క కింద అయితే ఇక్కడ పిక్చర్ అయితే ఇవ్వడం జరుగుతుంది. సో అందులో అయితే ఎంటైర్ డిస్ప్లేస్మెంట్ అండ్ మనకి కంప్లీట్ వీడియో అయితే కీ ఫీచర్స్ అనేది ఈ యొక్క షీట్స్లో అయితే ఉండడం జరుగుతుంది. సో క్లియర్గా చూసి చదువుకుని కార్ ఖచ్చితంగా కొంటారని అయితే అనుకుంటున్నాను. మీకు ఉపయోగపడుతుందని ఈ వీడియో అయితే చాలా ఎక్స్పెక్ట్ చేసి నేను ఈ వీడియో అయితే చేయడం అయితే జరిగింది. సో మీకు చాలా యూస్ఫుల్ అవుతుంది కూడా. సో ముందుగా ఈ కార్లో ఎయిర్ కండిషన్ ఉంటుంది. అండ్ ఇంకో విషయం ఏంటంటే అడ్జస్టబుల్లే కాదు, ప్లస్ మనకి హాట్ ఎయిర్ కూడా వస్తుందన్నమాట ఈ కార్లో నుంచి. ఈ కార్ అయితే నాకు దీన్ని కార్ అని అనుబుద్ధి కావట్లేదు. ఇది మల్టీ కండిషనల్ హౌస్ అనేది నాకు అనాలనిపిస్తుంది. సో అంత బాగుందన్నమాట ఈ కార్. సో ఇందులో ఎయిర్ బ్యాగ్ ఉంటుందన్నమాట, ప్యాసింజర్ ఎయిర్ బ్యాగ్ ప్లస్ డ్రైవర్ ఎయిర్ బ్యాగ్ ఉంటుందన్నమాట. సో ఫాగ్ లైట్ వస్తే ఫ్రంట్ ఉంటుంది, అలౌ వీల్స్ ఉంటాయి అనమాట. ఇందులో బెస్ట్ ఫీచర్ ఏంటంటే మిగతా కార్స్ కంపేర్ చేస్తే ఈ కార్కి పవర్ స్టీరింగ్తో పాటు స్టీరింగ్ అడ్జస్టబుల్ కూడా ఉందన్నమాట. ఈ స్టీరింగ్ అడ్జస్టబుల్తో పాటు మనకి ఈ డిస్ప్లేస్మెంట్ వచ్చేసి 2184 ఉంటుంది. అంత వైడ్ ఉండదన్నమాట, ఎదురు ఫ్రంట్ మిర్రర్ అనమాట. సో మ్యాక్సిమం పవర్ వచ్చేసి మనకి 2800 ఆర్పిఎం ఉంటుందన్నమాట. సో పర్ మినిట్కి 2800 తిరుగుతుందంటే ఎంత స్పీడ్ మీద వెళ్తుందో మనం ఆలోచించుకోవాలి. సో నెంబర్ ఆఫ్ సిలిండర్స్ 4 ఉంటుంది అన్నమాట. సో వాల్యూస్ ఆఫ్ సిలిండర్స్ వచ్చేసి అవి కూడా 4 ఉంటాయి అన్నమాట. టర్బో చార్జర్ ఉంటుందన్నమాట. మనకి ఎంతగానో అంత ఫాస్ట్గా ఛార్జింగ్ అయిపోతుంది అన్నమాట. సో ఇది ఛార్జర్ అంటే మన ఛార్జింగ్తో పనిచేస్తుంది అని అనుకోకండి. ఇది ఖచ్చితంగా డీజిల్ వెహికల్ అనమాట. డీజిల్ వెహికల్ అంటే మనకి ఎక్కువ ఛార్జెస్ ఉండవు. పెట్రోల్ అయితే బాగా హైగా బండ్ అయిపోతుందని ఫీల్ అవ్వచ్చు అండ్ కంగారు పడవచ్చు. బట్ ఈ డీజిల్ కాబట్టి మనకి తక్కువగానే ఛార్జెస్ అండ్ బండ్ అయితే ఉంటుంది ఇంజన్ కూడా. సో హీటర్ అయితే ఉంటుంది చూసారు. ఇక అడ్జస్టబుల్ సీటింగ్ ఉంది, ఎయిర్ కండిషనర్ హీటర్గా ఉంటుందంట. సో హీటర్ మనకి వింటర్ అప్పుడు చాలా ఉపయోగపడుతుంది. అడ్జస్టబుల్ సీటింగ్ కదా చెప్పాను కదా ముందే. సో బెస్ట్గా అయితే ఉంటుంది. అడిషనల్ ఫీచర్స్ కూడా ఉన్నాయి ఇందులో. అడిషనల్ ఫీచర్స్ వచ్చేసి ట్యాప్ సైడ్ అండ్ మెకానిజం అయితే ఉంటుంది. అండ్ మనం ఒక సైడ్ వీల్స్ కూడా అడ్జస్ట్ చేసుకోవచ్చు. సో అడ్జస్ట్మెంట్ చేసుకోవచ్చు. అండ్ రేరబుల్ టైప్ సైజ్ అయితే ఉంటుంది. అండ్ టైర్ సైజ్ వచ్చేసి 255 to 65 ఆర్టీబీ ఉంటుందన్నమాట. సో ఆర్టీబీ ఉండడం అంటే మనకి ఇంకా వేరే విషయం అనమాట. సో ఏ కండిషన్గా ఉంటుంది, బెస్ట్ ఉంటుంది అనమాట. అండ్ థ్యాంక్ యూ గాయస్. అండ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. న్యూగా వీడ్ చేసి ఉంటే